กราบสวัสดีพ่อแม่พี่น้องทุกท่านที่กำลังรับชมอยู่ในขณะนี้ คุยและข่าวทางช่องตามติดชีวิตอีสานโดยทิดแดงคนไข้ นำเอาข้อมูลแนวทางข่าวๆ ที่น่าสนใจนะครับ หลายสำนักหลายอาจารย์เพิ่นเอื้อเฟื้อแบ่งปันมา ก็เอามาฝากตอนเว้าสู่กันฟัง แลกเปลี่ยนมุมมองความคิดเห็นซึ่งกันและกัน พี่น้องผมนะครับ ขณะนี้ 21 นาฬิกา 46 นาที ค่ำคืนของวันที่ 14 พฤษภาคม 2568 เนาะ เป็นคลิปเด้อพี่น้องเด้อ บ่แม่นไลฟ์สดนะครับ หว่างบ่กี่นาทีที่ผ่านมา ทิดแดงคุยกับลุงติ่งเพิ่นเนาะนะครับ ก็เป็นการคุยกันโค้งสุดท้ายสำหรับงวดนี้ล่ะนะครับ ลุงเพิ่นเน้นให้ละเด้อ พี่น้องที่เป็นแฟนคลับ FC ของลุงติ่งเชียงคาน บ่ควรสิพลาดด้วยเหตุผลประการทั้งปวง งวดที่ผ่านมา ลุงติ่งเพิ่นมา 0660 อยู่เด้นะครับ ทั้งข้อมูลภาพและข้อมูลเสียงที่ทิดแดงนำมาฝากตอนพี่น้อง ในคลิปนี้เป็นการทำนายตัวเลขพี่น้องครับ ทายตัวเลขผลการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังเด้อพี่น้องเด้อนะครับ ฮัลโหล สวัสดีครับ โอ้ มาเดิกแท้ นอนแล้วติลุง เอ้า กันนอนเบิ่งคลิปนี่แนว เออ เป็นจั่งใด ฝนตกบ่อยู่ทางพุ้น ย่อยๆ ยิบๆ นี่นะเอา แสดงว่าส่ำกัน เออ ตกก็ครึ้มมืดมาอยู่ แต่ว่าหั้นบ่เท่าใดครับ เออ มันแล้วบุญมื้อนี้เด้ มันมื้อวานนี้บ่ตกเอา โอ้ ครับ ตกกล้าแล้วไป โอ้ หว่านเอาปีเนี้ย เนี่ย คือบ่ดำ เอารถยอดเอาปีนี้นะ เพราะว่าฮู้เฮาเพิ่นบ่ไหวแล้ว ซั่นเจ็บแอว โอ้ย ยอดเอาก็ดีคือกันล่ะครับ เอา สาเห็นเขายอดอยู่ มันคือเขาหาก็สิเด้ คือเฮ็ดง่ายแท้ว่าติ เออ มันก็บ่ได้ลงทุนหลายเด้เอา แม่นครับ แม่น ๆ หว่านเบิดข้าวสามถุง ไปหน้านะ อันนี้ถุงเดียวก็บ่เบิดด้วยยอดนะ โอ้ มันเป็นแถวเป็นแนวดีนะเอา จัดการยากก็จัดการง่ายเนาะ เออ ง่าย หว่านนั้น หลังเทื่อก็กระโปกกระเปกบ่อนห่างบ่อนฮีไปซะนะ คนเอาก็ได้ โอ้ ครับ ยอดเอา โอ้ สำบาย เพราะว่าลุงติ้งเห็นแล้ว อันเพิ่นมายอดนาลูกสาวหน้ารถ ว่าเขาหาอยู่สูสิเด้ แล้วปีนี้ลองเบิ่ง เขาจ้างจั่งใดครับลุง เอ๊ะ เขาเอาเป็นถุงหรือเป็นไร่นี่นะเว้ย แต่ว่าอันนี้หมู่เดียว เขาเอาหมู่เดียว ลูกเขยเขาไปไถนาให้กัน แล้วก็เขามายอดให้กันสินะ เครื่องยอดเขาเป็นแนวใดครับ ใส่รถน้อยหรือรถใหญ่ ใส่รถน้อยเนี่ยเอา โอ้ รถเดินตามเฮานี่ล่ะติ เออ รถเดินตามเนาะ โอ้ ก็น่าสิง่ายอยู่คันแนวนี้ เออ แล้วก็แบบใส่รถไถอันนั้น นั่งขับลากไปก็มี แต่มันหั้นสิใหญ่เทอะทะเนาะ เออ ลงไฮ่น้อยก็สิบ่สะดวก อันนี้มันคือว่าสิละเอียดละออดีนะ เฮาย่างไปเฮ็ดกดไปนะ บัดเทื่อเพิ่นขึ้นแล้ว งามๆ แล้วนี่ ถ่ายมาให้เบิ่งแหน่เด้อลุง เออ สิถ่ายให้เบิ่งหรอก คันมันเข้าท่านี่ ปีหน้าก็สิยอดคือกันล่ะผมก็ได้ โอ้ย เครื่องยอดก็บ่ใส่แพงเอา แม่นบ่ เออ เขาซื้อมา แล้วก็รถไถนาน้อยให้เดินตามเอาก็มีเนาะ ย่างเอาโลดติ เอ้ย มันก็ย่างเอาโลดเว้ย เพราะว่าหว่านนี่มันเปลืองเหลือเกินแหม โอ้ เปลืองว่าเอา ครับ ตั้งแต่เขาเหี่ยอยู่ไฮ่นา ตอนเอารถเกี่ยวก็พอแฮงแล้วนะ ยังมาเปลืองหว่านอีก ป๊าดติโธ่ ฝนตกลงมาเกิดถี่กว่าเฮาหว่านอีก เขาเหี่ย โอ้ ไกลว่าแล้ว โอ้ย สนุก ครับ พี่น้องถามหาโค้งสุดท้ายลุงติ่งแหม โอ้ นั่นเนาะ ลุงติ่งก็กดเบิ่งอยู่ สรุปให้แด่เขาว่า ครับ นี่บ่ที่ลุงส่งมานี่บ่ เออ แนว บ่แม่น 71 กับ 72 นะเอา ครับ เออ เพราะว่ามันหลักหน่วยเลขนี่ คันบ่ติดหนึ่งกับติดสองแล้วอย่าคิด โอ้ แต่ว่าก็หนึ่งกับสองคือกันอยู่เนาะ ของลุงก็ได้เนาะ เออ หนึ่งกับสองอยู่หลักหน่วยอีกต่างหาก เอา หน่วยเนาะ เออ แต่ว่ามันมา 10 ได้หนึ่งนะ สองให้มาบ่ได้หรอก หลักหน่วยอย่างเดียว โอ้ ตามสูตรเพิ่นนี่ หนึ่งนี่มีโอกาสมา 10 ได้คือกัน เออ แต่ว่าสองนี่เบิดสิทธิ์ว่าซั่นเถาะ สองบ่มาหลัก 10 อะ นอกจากมันสิออก 21 หั่นนะ โอ้ คันออก 21 มีสิทธิ์มาอยู่ว่าติ หลัก 10 เออ เพราะว่ามัน 12 สิมันก็บ้า มัน นับเลขตรงๆ ไปจั่งซี้ มันบ่อยากมีนะ หรือว่า แต่ว่าอยู่หั่นแน่นอน เอาสี่ตัวนะ เลขสองตัวนี้อยู่หั่นแน่นอน เฮ้ย ไป ครับ แต่หลักร้อยนี่มันสิมาแปลกเด้ เพราะว่าลุงติ่งเอาใส่อันนั้นนะ เอาใส่คู่ตดหั่นนะ โอ้ หลักร้อยเนี่ย เออ มันมี 37 อยู่หั่นโลดเด้นะ เฮาก็เอา 1 มาใส่เป็น 371 สินะ อ๋อ พอดีอันคู่ตดเพิ่นมีเนาะ เออ แล้วมื้อนี้ 17 มันก็มีนะ เอา คันมันออก 71 นั้นแบบ 88 นั่นแม่นบ่ ครับ เออ มื้อนี้ 171 มันก็มีเบิ้ล 11 อยู่หั่นโลดเด้นะ เอา 7 ไปยัดกลางหั่นมันก็พอดีนะ ก็พอดีได้หามพอดีติ เออ 22 ก็อยู่หั่นเด้นะ เอา 7 ไปยัดกลางหั่นก็หามพอดีนะ เลขนะ เพราะว่าลุงติ่งอันอวยไปทางอื่นบ่ได้แล้วมื้อนี้ เลขสามตัวต้องจับใส่หั่น คันถ้าบ่จับใส่หั่นบ่มีโอกาสสิถืกหรอก เอา เลขสามตัวนะ ต้องหาวิธียัดลงในหั่นล่ะติ เออ หาวิธีใส่หั่นเลย เพราะว่าเฮาได้เลขหลักหน่วยตัวใด หลักสิบตัวใดแล้ว ลุงติ่งสิจอนๆ เอาหั่นนะ เออ แต่มันก็บ่หลายดอกซั่นนะ เอา ตัวเดียวสองตัวหั่นเนาะ ต่อไปนี้ลุงติ่งก็บ่ให้เกินสามหรือสี่ตัวหรอกไป พอดีพองามนี่ล่ะเนาะ เออ ถ้าสี่ตัวนี่มันก็มีเน้นอยู่สองตัวหรือตัวเดียวจั่งซี้นะ ครับ มันสิบ่แม่นเจ็ดตัว แปดตัว หรือ 10 กว่าตัวซั่น โอ้ แบบนั้นบ่ไหว ปวดหัวเอา เมื่อยนำเพิ่นนำเนาะ ผู้เพิ่นตามก็ได้เนาะ โอ้โธ่ เพิ่นก็ยาก เพิ่นบอกลุงติ่งมาว่า ลุงติ่งหางเดียว รถถืกบ่ถืกก็ซ่างมันซั่น เอา มันบ่เป็นท่าว่า คันเสียเงินน่ะสิเด้ ครับ ก็เลยสิเฮ็ดนำพี่นำน้องลองเบิ่งเนาะลุงเนาะ เออ เออ เอาตามเพิ่นว่า แล้วก็ไอ้ผู้เพิ่นนั้นได้หลักหน่วย 6 กับ 9 งวดแล้วนี่ยังบ่ได้ถามอยู่นี่นะ นั่นแหละ พี่น้องเพิ่นถามอยู่ว่าถามให้แหน่เพิ่นว่า เออ นั่นละ มื้อแลงสิถามก่อน ว่างแล้วก็สิถามลองเบิ่ง ครับผม เพราะว่านั่นแหละ มันเป็นไปบ่ได้หรอก คันถ้าบ่ติด 1 กับ 2 นะ เลขงวดนี้นะ งวดแล้วนี่มัน 5 กับ 6 มันก็ หลักสิบทางนั้นก็ 9 กับ 0 มันก็มาของมันนี่นะ อันนี้ก็หลักสิบมันก็ ว่าลุงติ่งก็ว่า 7 หั่นน่ะตัวเดียวอะ หลักสิบธรรมดานี่ ชุดเต็มเพิ่นมีจักตัวลุง อ้าว 017 โอ้ 017 เนาะ หลักสิบเนาะ เออ ครับ บาดลุงเอาแต่ 7 ติ เออ มันนี่ลุงติ่งว่าตัวอื่นก็เป็นไปบ่ได้นะ คันถ้าบ่แม่น 71 ก็ 01 21 ไปจั่งซี้แหน่ เอา หน่วยนี่มีหยังครับ 1 กับ 2 กับหยัง เอา 1 กับ 2 หั่นแหล้ว โอ้ ส่ำนี่แม่นบ่ เออ คันถ้า 7 หั่นเพิ่นอยากเอาไว้ก็ได้ เพราะว่า 7 นี่มันมาได้ทั้งสิบทั้งหน่วยนะ เอา โอ้ ครับ แล้วลุงติ่งว่าเน้น 7 หั่นนะ งวดนี้นะ เพราะว่าหน่วยมันก็มาได้ สิบมันก็มาได้สินะ ครับ หลักสิบนี่ 01 แล้วก็ 7 เนาะ หลักหน่วย 1 กับ 2 เนาะ เออ เดี๋ยวผมสิลงไว้ แปะไว้ให้พี่น้องเพิ่นเห็นนำอยู่ บ่เทื่อว่าพี่น้องเพิ่นคิดอยากจับ เออ นะ วินนะ วินเลยนะ เอา สี่ตัวนะ ครับ เออ คันถ้าเพิ่นมักตัวใดก็ โอ้ย หลักสิบตัวนะ เฮาหลังเทื่อมีคนนั้น เพิ่นมาอยู่ โอ้ย ลุงติ่ง 17 ตัวเดียววนนะ ซั่น แล้วนี่ลุงติ่งว่า 71 สินะ แล้วมันก็เป็นได้สินะ 17 ก็ได้ ครับ โอ้ สี่ตัวนี่วินเบิดเลยก็ได้คือกันแม่นบ่ลุง เออ สี่ตัวแน่ เลขอยู่หั่นแน่ เลขสองตัวนะ 0127 เนี่ย เออ มันอยู่หั่นแน่ คันถ้าบ่อยู่หั่น โอ้ย เป็นไปบ่ได้ เออ ไป ครับ ตามสูตรเฮาได้จั่งซี้เนาะลุงเนาะ เออ สูตรมันเป็นจั่งซั้น เออ ไปแบบฮู้แล้วนี่นะ 5690 นะ ครับ เออ มันฮักเสือกไปล่างนะ ฮู้แล้วนี่นะ ธรรมดานี่มันอยู่บนนะ เพิ่นจอบอยู่ ขอให้ได้พีกหน่อยๆ ก็เอาเนาะ ย้านแต่คนถืก เออ มันแบบว่า อ๋อ มึงว่าสิห้ามซิบ่ กูตุ้ยคือเก่านะ มันว่าสินะ เอา เออ กูเบิ้ลคือเก่าก็น่าติ เออ บัดนี้มันสิเบิ้ลสองเทื่อ เป็นไปบ่ได้ดอกเลขนะ บ่อีหลีนะ เออ ก็สิเบิ้ลถึงสามเทื่อนี่ก็เป็นไปบ่ได้ติ โอ้ย 10 ปี 20 ปี บ่มีดอก คันแม่นเบิ้ลอีกงวดนี้ก็ย้านขะล่ำอยู่แม่นบ่ลุง โอ้ย เนาะ บ่กินข้าวสามมื้อเนาะ กินแต่ก๋วยเตี๋ยว ข้างล่างนี่ 28 หางเดียวบ่ลุง อ้าว ก็ว่าเน้น 28 นั่นน่ะไป เพิ่นสิกลับก็เรื่องของเพิ่น แล้วก็ 49 หั่นได้ลงไปแล้ว เพิ่นมัก เพิ่นก็สิซื้อแนวเนาะ มันบ่ อ๋อ ชุดเต็มที่เขาลงให้เบิ่งแล้วนั่นเนาะ เออ มันมีสามตัว สองตัว มีหมดละ แต่ว่าอันนี้มาเน้นคือว่า 71 กับ 72 สินะ ครับ 01 กับ 21 ก็ลงไปแล้วเด้หั่นนะ ครับ เราเห็นว่ามักเน้นนะ มื้อนี้ลุงติ้งก็เลยว่า เน้นกับ 171 272 สินะ 371 กับ 372 มันยังก็ไปหั่นแล้วเด้นะ มันเป็นสี่ตัวหนึ่งเนาะ ครับ มุดดินไปโลดก็ได้ว่าเนาะ เอามันบ่ ให้พี่น้องเพิ่นพลิกแพลงหาเอาครับ เอาเว้ากับพี่น้องเพิ่นจักหน่อยแหน่ครับ เชิญครับ เอฟซี อันเพิ่นว่า โค้งสุดท้ายก็ ลุงติ้งก็ให้ไปแล้ว ให้โค้งสุดท้ายนั้นเน้นๆ กันนะ ลุงติ้งบ่ แม่นว่าให้ไปก็ตั้งแต่ต้นปี ท้ายปีก็เลขตัวเก่าเนาะ ลุงติ้งนะ โอ้ บ่เปลี่ยนตัวนั้นตัวนี้ บ่ว่าหรอก ครับ บ่เคยมี บ่เคยเป็น ไว้ แล้วก็เพิ่นถามว่าหลักหน่วยตัวนั้นนั่น ลุงติ้งก็สิถามอยู่ คันถ้าแม่นเพิ่นเว้าว่าบอกมาก็ มื้ออื่นเช้าก็วันที่ 15 นึงว่าเนาะ เอาเนาะ ครับ แล้วก็สิออกคลิปให้เอา เอาให้เบิ่งหรอก ครับผม เอาส่ำนี้นะ เอา ขอบพระคุณครับ ลุงครับ สวัสดีครับ เอา โชคดี โชคดี ครับพี่น้องครับ อันนี้เป็นโค้งสุดท้ายเนาะนะครับ ลุงเพิ่นเน้นมาให้เด้อ ครบบนมี 0 มี 1 มี 2 มี 7 นะครับ 01 27 สี่ตัวนี้ลุงเพิ่นว่าวินเบิดก็ได้ว่าซั่น คันบ่มักที่ลุงเพิ่นจับให้ เพิ่นจับให้ 71 กับ 72 นะครับ สามตัว 171 272 นะครับ รอง 371 372 แล้วก็ 971 972 ข้างล่างนี่ 28 ครับ 28 หางเดียวเนาะ เพิ่นให้มาจังซี่นะครับ อันนี้คือโค้งสุดท้ายของลุงติ่งเชียงคานเด้อ สำหรับพี่น้องเนาะ พี่น้องเพิ่นถามหาหลักหน่วยนะครับ หลักหน่วย เอฟซี ลุงติ่ง งวดที่ผ่านมาที่เพิ่นได้ 6 กับอันนั้นนะครับ งวดนี้ พอดีว่าทิดแดงคุยแล้ว ลุงเพิ่นก็ส่งข้อความนำก้นมาเนาะนะครับ มี 9 มี 0 มี 1 เด้อพี่น้องเด้อ หลักหน่วย เอฟซี ของลุงติ่งที่พี่น้องถามหาเนาะนะครับ เอา ย้ำว่าเป็นการทำนายตัวเลขเด้อพี่น้องครับ ทายตัวเลขผลการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟัง กราบขอบพระคุณพี่น้องทุกท่านนะครับ เข้ามาอยู่เป็นหมู่ให้กำลังใจซึ่งกันและกันในคลิปนี้เนาะ กราบขอบพระคุณลุงติ่งเชียงคานหลายๆ เด้อนะครับ ลุงครับ ขอบพระคุณที่เอื้อเฟื้อแบ่งปันข้อมูลแนวทางโชคลาภนะครับ พาพี่พาน้องได้ยิ้มได้หัว ได้ปีดได้โฮนะครับ งวดนี้นะครับ พ้อกันใหม่คลิปหน้าพี่น้องผม สวัสดีครับ